ผหมู่มัน ก็แล้วสูเมาไปตี้ไหนล้ำเหลือ โอ้ ข้าเมาไปเซาะเห็ดถอบ ปี๋นี้บ่ได้สักแอ่น เนี่ยอันเนาะ เอาโทรศัพท์ไปหายในป่า โอ้ย มันเหมาะดีพ่อง อี่แม่ตะกี้ตังหลังเวทีว่าจ้างมันเต๊อะ บ่ได้กิ๋นเห็ดถอบบ่เป๋นหยังนี่ลูก ปี๋นี้ได้กิ๋นทุเรียนแตนนี่หว่า มันเกี่ยวกั๋นหว่า ตะกี้ป้อเลี้ยงมานั่งอู้ตังหลังเวที ว่าใด ปี๋แล้วเอามาบ่ใจ้แก๊สนี่หว่า ปี๋ซืนละกั๋น ปี๋ซืน ปี๋นี้เฒ่าเหลือปี๋แล้วอี้ลูก นอน อายุสังขารว่าปี๋วันเดือนยามของมนุษย์คนเฮานี่มันบ่อยู่ตี้เก่า มาปี๋นี้มาสีแก่สีเฒ่า แต่ว่าแข้วยังบ่เบ้า หัวยังบ่ขาว หันย้องตะวานี่ไปขาวสักเตื้อเหาะ แล้วสูย้องก่อ ย้องค่ะ เนาะเจ้าว่าอายุสังขารว่าปี๋วันเดือนยามของมนุษย์คนเฮานี่มันบ่อยู่ตี้เก่า มาปี๋นี้สีแก่สีเฒ่า แต่แข้วยังบ่เบ้า หัวเข่ายังบ่คอน แฮ่มันมีในก้นบอก เฮาบ่เก็บมาถอก ก็มันจะหงเป๋นหนอน ถ้าแข้วเฮาเว้า หัวเข่าเฮาคอน สูลองเตียวลองกอง จะเป๋นได้สวกไม้เต๊า ใผเอาไม้เต๊ามาตวยพ่องอ้อ หยังคือลงมายืมนะ ต๋ามกาละเวลากั๋นเลย แล้วจะจวนแม่คำล้อม ลองเบาตี้เฮาแม่แป๊กะใส่กั๋นวันนี้นะ เมื่อเป๋นบุญได้กิ๋นฮ่วมแต๊ดแหม มาลูกแรกแห้งเศร้า หูดขาวเล่างาม เรียกให้ติดประจ๋ำเอาไว้เหียยามเจ๊า ถ้าจะรอกั๋นไปเหินเมินนาน ก็อายุสังขารจะลู่แก่ลู่เฒ่า ว่าบัดแท้พัดไปก็เดือนแปดเดือนเก้าเฒ่าก็เฒ่าไป ตึงวันนะใค่ยกก็เอาข้างก็ขึ้นมากึข้าง เป๋นนาบุญได้สร้างได้กิ๋นตานฮ่วมกั๋น น้องบ่ถ้ากั๋วจะได้ตุ๊กข์ได้ผาน ถ้าไปอยู่ตวยกั๋นฮับเป๋นหัวหน้า ถ้าได้น้องไปอยู่ตวยจะหื้อร่ำหื้อรวย บ่มีตกต่ำ นี่ละน้อง อีกนั่นแหละนาย กั๋วเปิ้นจะจุคนเฒ่าบ่ได้ค่ะ ข้าบ่ใจ้แม่ฮ้างนะ ไอ้ใหญ่ นายมนต์บ่ใจ้ลูกเขมร บ่ใจ้เหลนนะขมุ ถ้าแม่ข้าจุตึงบ่ปอเป๋นหยังนะ คะแนนแม่ญิงตั๋วบ่มีใผขาด เฒ่าต๋ายจากมาเต๊อะนายน้องเนา สมเปิงควรนะเปิ้นแม่สายนวลจะไล่ตวยเฝ้า นี่ละน้อง อิ่มนั่นแหละนาย สำหรับคนเฒ่ามีลูกมีหลานก็ยังแควนอยู่ ใผบ่มีลูกมีหลานฮ้องยกมือขึ้นเหรอ เออ แขนหน้อยมีหมู่อยู่ ศิลปะพื้นบ้านล้านนา จ้วยกั๋นฮักษา จ้วยกั๋นอนุรักษ์ บ้านเมืองสมัยเป๋นยุคโลกาภิวัตน์ จ้วยกั๋นอนุรักษ์ จ้วยกั๋นส่งเสริม อย่างดอยเข้บ้านเฮาเนี่ยเนาะ เจ้า ปี้อ้าย บ้านเมืองสมัยนั้นตี้ไหนก็เจริญนะ ข้ายังมากึ๊ดเติมหาคนเฒ่าละบ่าเก่า มากึ๊ดยากก็จะแก่ก็จะเฒ่า กั๋วลูกกั๋วเต้าละเขาบ่เลี้ยงบ่ดู ดวงสุริยะแสงพระอาทิตย์ ยังเป๋นอามิตรกั๋นกับตึงราหู บ่น้ำจะจุ บ่หินก็จะฟูละคำ มาน้อยใจ๋ลูกเต้ามาเลี้ยงมาดูแหมละ แล้วจะชวนตัวพี่มาเจอ เสียยามมอกต๋าวัน งานบุญน้อยแก่คนมาหลาย อดอดได้จักโซ สมยศนะเจ้าบ้านนาเมืองฝาง มีปี้อ้ายสี่คนกับน้องนุชนั่งแถม ก็แปลกใจ๋บาง แต่อี่นายนะน้องมาเนา เอาใจ๋ปี้น้องนะมิตรแก้วนะสหาย บางพ่องก็มาขวาย บางรายมาเจ้า ดีแลน้อง พ่องก็มาขวาย พ่องก็มาเจ้าละปี้น้องแก่เฒ่าละเปิ้นบ่ฮู้ตั๋วดี เข้าตาละขึ้นมานั่งเวที มาเอาใจ๋น้อง มาเอาใจ๋ปี้ มีงานละก็ยังละบ่ปอเก่าแผ่ว เสียงเศร้าละเอยน้องเสียงปี้ จะมาเอาใจ๋ละวงใหญ่น้องปี้ เฮาจะซ้ำว่าจนต๋ายวาย ป้อใผจะแก้ใผเนาะวันนี้เนาะ จั้งเศร้าละเฮาจะปากั๋นห้าม เฮาจะซ้ำว่าจนทองแกะทองแกน ซอตั้งเมื่อเจ๊าสดแผวเมื่อแลง เอาใจ๋แฟนแฟนละ 10 20 เจ้าบ้าน เมื่ออยู่ตังลุ่มละเจ้าจะอยู่ตังบนละปากใผละมันจะอมละโกนะใผละมันจะตู ไปฟังตั๋วเตื้อ กลัวเป๋นฝนเป๋นลม กะปากกะใผละมันจะโอมะโกนะใผละมันจะต้วงเล่น เอาจนอะม่วนอะเมื่อมาแปะใส่กั๋นนะ ตะกี้ได้ฟังอะสมยศอิงกานะ ขึ้นมานั่งแถมม่วนไปม่วนบอด ยังแน่ปงตี๋นย่างเป๋นหอ ยังแน่ดอแสงข้าวเจ้าไปหลอกละปี้อ้ายสมยศสองม่วนไปม่วนบอด มาขึ้นใหญ่ฮอด มันตึงม่วนตึงงาน สุดยอดกะอ้ายเหย กับน้องกิ่งก๋านเจ้าบ้านต้นหัวจ้าง กู้ข้างมาได้มาแปะใส่กั๋น สุกลำกิ๋นบ่ได้นะ มายันลำบ่กิ๋นบ่ลำ มาแปะใส่กั๋น มาม่วนนะบ่นะม่วนไป ก่อนเมื่อนายเป๋นเตียนทรงนะ ป้อบ้านหิมกองจะรับผิดชอบดอกไม้ โอ้ มันแน่สักลายนะ ดีแลน้อง ปี้อ้ายสมยศเปิ้นซอตอนรอบเจ๊าห้ำ เรื่องเจ้าภาพเก่าละตึงบ่มีปัญหา อี่น้องกิ่งก๋านก็แขวนลำดับลำดา ซอเรื่องวัดเรื่องวาเนตรบ่ได้ปา สุดยอด สองอันนี้มันจั้งรุ่งเรืองละเจ้าจะเล่าหื้อฟังมาหลายหน้าขนาด ไปซอแม่แตงมันไปยุยงเจ้าภาพบ่ได้สตังค์สักบาทเน้อ อย่าว่าอั้นเนาะ กึ๊ดฮอดวันนั้นไปซอเวียงป่าเป้าละเนอะ ข้าเจ้านี่ก็บ่ได้อะหยัง อ้ายสีทนปากมันบ่กิ๋นนะสตังค์ มันซอรุงรังนะ ข้าจึงปอใจ๋คืน มอก 3 โมงไปกำซอมันบ่มี มันไปโยกของดีเหียฝะเหียฟู ของดีใผ ของดีเจ้าภาพในตัว แน่นอน ไปโยกของดีเหียฟึเหียฟึ ตึงใค่หาปอนนึ่งเอาไปกะแลหม้อแกงซอ แต่วันตอนโพดแต่วันแลง ใส่ชุดแดงมางามมาแต่งามแว่ ปลูกต้นกุ้งจะเอาไปซุกต้นขิง ปลูกผักปลูกลิงไอ้เขาเม็นติดแค่ มนุษย์คนเฮาเกิดมาในโลกแลแก่น แต่มีนายพ่อบ่หันหูดัง เองมันนะบ่ได้กั๋น กะตี้จริงจังซอเฮาก็มีสองกู้ ต๋ามตี้ได้อู้มันตึงบ่เหมือนกั๋นนะ เปิ้นว่าจังซอขึ้นแม่นักแหบ มีหลายอย่างหลายอันกู้เฝ้า จังซอมีหลายอย่างกับกั๋น ละเมื่อมานั่งกับแหบจะก้อยลมก้อยเป่า โอ้ ดีแลเนาะ กำจ้อยกำซอนี่มันว่าได้สะปะ จะซออ้อยซอให้มันแล้วแต่ความเหมาะสม กะว่าจะซอต่อต้านสังคม จะปลุกระดมข่าวสิโลลาภ ก่อนเฮาจะมาซอละกุกกะกนนะกะ จะขายหน้าจะ ขายหน้าเจ้าภาพ มันว่าจักซอมันเก่งกล้ากำหยาบ บ่มีประสิทธิภาพพี่ ก็กระแตพ่องเล่นพ่องนะพ่อเลี้ยงเนาะ ธรรมดาลูก กำจ้อยกำซอนี่มันว่าได้สะปะ จะซอโอยซอฮับ มันแล้วแต่ความเหมาะสม กาว่าจะซอต่อต้านสังคม จะปลุกระดมเรื่องบุญบาปบาปใบ้ ซอตึงอ้ายศรีทน จะตั้งใจ๋มั่นสมอง เหมือนขับรถเข้ากอง ก็ยังเลี้ยวขวาเลี้ยวซ้าย และน้อง กับคนมาจ้างซอนี่มันมีหลายอย่าง จ้างซอกับซอจ้างกับมันตึงบ่เหมือนกั๋น เปิ้นว่าน้อยบ่ดีเป๋นอาจ๋ารย์นะ บางคนน่ะเป๋นนานเว้นตัน อย่ามาถูกของบ่กิ๋น หูเน่าของบ่เล่า หูลืมตี๋แป้นติด ซึ่งยังหูได้สามลูก กับอันนั้นน่ะสายล้อ เอาหากแม่เอาพูดบ่มีลูกยังดังเป๋น มันใหญ่ว่าอันไหนเหย ก็นั่นเนาะ อยากจะซอแบงทอง เขาว่าบอกบ่กุ้งก้น ห้องยังบ่ฮู้จักก็ได้เป๋นโอนเป๋นเห็น ยังซ้ำบ่ถูกก็ได้เป๋นดูกเป๋นเอ็น เปียเอามาเล็บยัก เอามาแงน พ่อก็โง่อวดฉลาด น้องเยี่ยวมากอยากโผด บางคนก็อวดหัวสูง ลักแต่สมองน้อมแนว โอ้ยเนาะ ดีและน้อง กำจ้อยกำซอนี่มันมีหลายประเภท ซออย่างตุ๊เจ้าแต่มันก็ใค่ลับเหมือนกั๋น เพราะมันละบ่มีบู๊เด็ดเผ็ด มันเอาว่าไปต๋ามใบลาน เขียนมาหื้อท่อง จะบ่ได้จ๋ำ ไอ้บ่ได้ ไอ้เอาไว้ ไปฟัง ไปหลังปอกก๊อกปอกก้อง เอาเป๋นจักซอตั้งแต่พ่องเล่นพ่อง เพื่อเอาใจ๋ละปี้น้อง บ่เล่นก็บ่ม่วน แปงงานบ่มีควัน บ่มีตี้ไว้ครัวเนาะแม่เนาะ เพราะว่ากำซอนี่มันบ่ใจ้ได้โจทย์ ละว่ากั๋นไปอะสดๆ เพราะมันเป๋นกำโวหาร เจ้ากั๋วบ่ถูกทำนองตรงธรรม กั๋วมันจะเป๋นกำเรื่องบุญบาปบาปใบ้ จะซอธรรมะ ก็ว่าธรรมะบาลี จะซอเรื่องผู้สีละพบพอหีลูกไป ผู้สีตี้ไหน ผู้สีเมืองพร้าว อ้าว มาไปเลย และน้อง กับว่าจ้างซอมันก็มีหลายอย่าง จ้างซอก็ซอจ้างกับมันตึงบ่เหมือนกั๋นนะ จ้างซอบางกู้บ่จักฮับรายก๋าน ขึ้นมานั่งก๋างผาก ว่าลืมใหม่ลืมเก่า ว่ากะเป๋ากะแอว ว่ากะจุ่ม บ่าจี๋ ว่ากะเหมยทันที ว่ากะผีปะนะเป้า ว่าซื้อนะนงอนุชไปซอแป้นดอยเต่า มันแม่ผีปะเป้า เจ้าภาพปรับตึง 4,000 อย่าไปว่าไปเลย เปิ้นติดประจ๋ำปอยข้าง แน่ว่ะ เจ้า ก็จะซอหมู่เฮาเอาใจ๋ปี้น้อง กั๋นตั๋วคงเขตห้องได้มาแปะใส่กั๋นนะ วันนี้ขึ้นมากั๋นตั๊นตี้นั่งแถม ก็เอาใจ๋คนฟังสิมาแซวเจ้าแป้น วันแม่กำซอมีหลายอย่างกับกั๋นละ ขึ้นมานั่งก๋างหากจะก้อยอู้ก้อยกั๋น เจ้า จีบ และน้อง จ้อยกำซอนี่มันว่าได้สะปะ ซอโอยซอฮะ มันแล้วแต่ความเหมาะสม ซอไปเต๊อะละมันขวัญมงคล มันตึงเอาเหมาะสมกับปี้น้องจาวบ้าน จะซอธรรมะก็จะซอเรื่องดี คนฟังนั่งอยู่ลุ่มหาน จะซอเรื่องหยังเอาใจ๋จาวบ้าน ซอหื้อเปิ้นฟังดีๆ 3 โมงเกิ่งเนี่ย ใค่ลู่ซอไปตางซอบูบ่ดีกะ ฟังเตื้อหื้อหมอ พอคนฟังไปม่วนกั๋นนะ คึกคักหลักจ้วยกั๋น เอาละบ่ก็จ้วยกั๋นจุง ของกิ๋นน่าจะลำนะ เฮาต้องจ้วยกั๋นปรุง คนหนุ่มมันชอบบุญ คนหนุ่มมันชอบเด้า คนไทยชอบเล่น เจ๊กชอบก๊าขาย ซอเรื่องบ่าซากต๋าย ใผไหนก็ฮู้ซาก มันเป๋นจังใดเรื่องซากต๋าย โอ้ย ว่าไปเลยเน่อ และน้อง ซอเรื่องบ่าซากต๋าย ใผไหนก็ฮู้ซาก คนแก่คนเฒ่าได้มาแปะใส่กั๋น สุขลำกิ๋นบ่าได้ มาอย่าน้ำมากิ๋นบ่าเหล้า เมื่อมาแปะใส่กั๋น เอาใจ๋ละคนเฒ่า สุราน้ำปิ๊ดกิ๋นแล้วเมาซึม จิตแหมขึ้นเกือบบ่าตึงยังเน่า สุขก็บ่าแก่ ข้าวก็บ่าเฒ่า มันตึงเปิงแต่เหล้า มันตึงเข้ากั๋นดี อะ ยังเข้าแล้วเนาะ กำซอเนาะไอ้เนาะ อย่างคนเฮาเกิดมามันมีตึงรวยตึงตุ๊กข์ พ่อหัวบนตะโกนสุข พ่อก็เป๋นเศรษฐี บางพ่อก็ทำมาให้เขาก็ยังได้ดี บางพ่อก็ทำมาดี ความดียังบ่ได้อย่างอี้ เปิ้นน่ะฮ้องว่าลูกมาทำนามาทำมาสุด แล้วแต่กรรมตี้เฮาเกยแขวนไว้ จีบและน้อง แล้วแต่กรรมตี้เฮาเกยแขวนไว้ละ เอาอาณาไปแล้วเปิ้นก็ฮู้ก็หัน วันนี้สองคนได้มานั่งก๋างธรรม เป๋นเวรเป๋นกรรมแต๊กาปี้อ้าย วันนี้ละเฮามาซอตวยกั๋น เอาใจ๋คนฟังละเอาอาณาไป จะซอเรื่องกรรม จะบอกปี้อ้ายสองมาเติมใจ๋ตัวนะ โอ้ จะห้ามรายการก็จะไปซ้ำเปิ้นนะมอง มีก้าความดีละตี้ติดต๋ามโดยติด มันตึงบ่มีผิดละเหียเป๋นนักเป๋นหนา ทำดีได้ดีละสืบเมินเมินมา องค์พระพุทธาเปิ้นเตสนาอย่างอี้ เจ้าชายสิทธัตถะ องค์เกศเก๊าเกศสี เปิ้นเลยสร้างความดีก็เอาไว้ฮอดวันนี้ แม่นแล้ว วันนี้เป๋นแท้ไว้เฮ้ย และน้อง ก็ยังอ้ายสีทนจะได้ลงมาเกิด ไปขอเอาก๋ำเนิดพระอินทร์บนสวรรค์ ตัวข้าบ่ปอดีเกิดมาบ่จับยาม เลยเป๋นคนนะบ่งาม เป๋นอนิจจังตั๋วเก่า เป๋นป้อกับแม่ขอแค่สองคนนะ ลูกมานะผสมไปสีทนนะเมื่อเจ๊า เสียทีอี่แม่มันฟั่งลูกเนื้อเข้าและแป๋งตั๋วไอ้เฒ่าว่าปอง จะไปมาอุปเปอร์กั๋นนะ ก็เปิ้นว่านาตี้ดีใจ๋ข้าปลูกพันธุ์ดี กั๋นข้าปลูกกะบ่ดี มันจะเสียตี้นา เก็บเกี่ยวไปขายตึงบ่ได้ราคา เสียเวลาเสียตี้นาว่าอี้ อย่างอ้ายสีทนเกิดมาบ่จับยามเลย เป๋นคนบ่งามมาดำต๋ายขี้มี มันโอ้ยอเอาอยู่แม่ จีบและน้อง แม่ผสมพันธุ์ยังบ่ตันจงล้วนเป๋นตี้คุณค่า ด้วยน้ำปากแหว่งหูตัน พ่องก็ก้นกึ่ง พ่องก็นมยาน พ่องก็บ่งามมาพ่องอย่างผู้น่ะหล่อนม พ่องก็หัวล้าน พ่องก็เข็มสูน พ่องก็ปากจุนางุ่น มันนักก็งง ไปบ่ปอหัวบ่ปอมาปกของต๋าก็เลิกยากหูขี้ควาย ไม่ใช่ยาย ถ้าไปหยิบแก่นต๋ามาใหม่อะ จับบางคนแป๋งหน้าโลกนั้นลำบาก พ่องก็หน้าเดิม บางพ่องก็หน้าใส จับบางพ่องก็หน้าหมอนหน้าลาย หุ้มห่างผังฮ้ายบ่เปิงใจ๋สักหน้อย พ่องก็ต๋าแต๊บดังมันปอ บ่มีนั่งอยู่บนเวที เพราะอย่างสีทนนะพี่ และน้องก็เปิ้นว่าคนเฮาเกิดมาเป๋นกับมนุษย์ พ่องรวยพ่องตุ๊กข์ มันตึงบ่เหมือนกั๋นนะ เฮาก็เป๋นดีมีหลักมีฐาน มีเงินฝากธนาคาร ปอจะเป๋นร้อยล้าน พ่องก็ซื้อตี้ดินมาแป๋งบ้านแป๋งตึก บางพ่องเขาก็อึด บางพ่องเขาก็กั้นนะ พ่องฐานะสูง บางคนฐานะต่ำ ตึงบ่เหมือนกั๋นนะสักคน เฮาซ้ำหายกระตุกแก่ไอ้เฮ้ย ก็ว่าอย่างหมู่เฮาเป๋นเจ้าซอจั๊งปี้ กึ๊ดก้อยตี้ตี้ออกเดินทางมาไก๋ วันไหนนะบ่ไปแล้วมันจะเป๋นใดไป อันจะเอาเงินให้ตี้ไหนมาซื้อกิ๋นข้าว เกิดเป๋นเจ้าซอนี่ตุ๊กข์ ปอจะดีต๋ายบ่เกยได้สบายหลับเดิกลูกเจ้า ดี และน้อง เป๋นคนรวยก็ก๋ายเป๋นคนตุ๊กข์ บางพ่องก็ตุ๊กข์ก๋ายเป๋นเศรษฐี บางพ่องทำฮ้ายเขาก็ยังได้ดี บางพ่องทำดีแล้วความดียังบ่ได้อะ กองอย่างนี้นะหนีตึงบ่ป๊นกั๋นละ กิ๋นกิ๋นต๋ายต๋ายละ กำโบราณว่าไว้ ใผจะมีกำลังมันก็ตึงละบ่ได้ เฮาจะต้องโตยใจ๊เองมัน เอ๊ะ แสดงว่ากำเจ้าซอนี่ถ้าจะนักเหลือเกินหน่อย จับบางพ่องออกตองแม่มาปุ๊บ วิบากกรรมเขาหมดก็ยังดับจิตต๋าย พ่องบางคนอายุปอ 100 ป๋าย บางพ่องก็บ่ต๋ายละ คนฐานะอยู่บ้าน มันสุดกำกึ๊ด ใค่มุดแผ่นดินหงาย บางพ่องก็ต๋าย ต๋าย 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 ละสมบัติเป๋นร้อยล้าน มันจะมีว่ะ และน้อง ก็บุญเป๋นเลขหาร กรรมเป๋นเลขบวก พ่องเกิดมาหูหนวก พ่องเกิดมาเสียต๋า พ่องเกิดมาเสียแข้ง พ่องเกิดมาเสียขา เป๋นดีไข้ ปรึกษาตั้งแต่ก่อนนะครับ มาป้ามายังว่าเฮาสองคนละได้มาโดนใส่กั๋น เป๋นดีไข้ทำนะ เป๋นดีไข้ตั้ง ว่ากรรม คือปี้ลายน้องฮัก เฮามานั่งฟังซอง พี่น้องบ้านเฮาเนี่ย ครับ เปิ้นว่ากำมาเฮยกำมา มันตึงกำแตนนอก มันจะกำหักป้อมันยัง อะหยังกำเฮาสองคนมาสองมือเปิ้นฟัง มันเป๋นกำอะหยังมันติดมันต่อส้น มันเป๋นกำสันติด กำว่ากำสันปุย มันละจะกำลูกปุยตีหัวกั๋นม่วนลำ มันแหมมาสวบปี๋นี้ ทีม ตีหัวกั๋นม่วนล ำ กายะกำละมันตึงคำละบ่ทอดกำ ปายะกำบ่ละเจ้าจะเล่าใค่ปัน กำของปี้น้องตี้เปิ้นได้เอามาฟังละ เพราะจัดก่อนนะปางหลัง เกยทำกรรมมากับนก เนี่ย เกยเอานกเขาใส่กรงไปแข่งขัน บ่าก็มานกเขาขันก็เดือดกั๋นอดอด วันนี้ฟังอาซอกั๋นหมด เพราะว่ากำนกนาปา ไอ้หยังเรื่องกำนกไหวแม่จะแม่นมาหา เออ ว่าไปเลยแล้วกั๋น ก็อย่างจ้างซออันนี้มันเป๋นกำเก่า และเกยเอามาเฮาเต่า และเจ้าจะเล่าใค่จะ กำมากำเต่าก็เลยจ้องจันปามา ได้มาเฮาหื้อศรัทธา ก็ปี้น้องจาวบ้าน จะเป๋นตี้ใค่ถาม ว่าจ้างปี้ตังหลัง จะเป๋นตี้ใค่ถาม ว่าจ้างปี้ตังหลัง เขามีกำอะหยังมาได้มานั่งกั๋น กำไปก็ กำจ้างปี้จ้างซื้อเนี่ย เขาก็มีกำเหมือนกั๋นนะแม่เนอะ และน้องก็มีแบบกำกำมานั่งของจ้างปี้หมู่นี้แปลงหลังก่อนอันนี้เอาไม้ไปสู้ขี่แม่ กับกับ โอ้ อะหยังมาบุกไปบุกเหงาหมอนพอแตก แตกจังมัน เนี่ยหยัง เจ้หมอนข้า เออ หมอนกิ่งกานปุ้น เนี่ยใหญ่แม่มันยังหยังไฟดับกะ ไฟบ่ดับ เออ ซอบ่ถูกหู ซอบ่ถูกหู แต่ป้อเลี้ยงจะเอารูปภาพมาหื้อเนี่ย เอา เอาคนใดเจ้า อ๋อ จักซอแม่ญิง มาแจ้งว่า เฮ้ย เปิ้นมีคนมาติดประจ๋ำแล้วอีแม่ อ๋อ ติดประจ๋ำนี่แหม 20 บาท โด้ ขอบคุณเจ้า เอา เปิ้นได้ฮูปเน่อ กิ่งกานเน่อ อ๋อ สูบ่าคอยมันกับพอเนี่ย นี่ ได้ดอกบัวปวก กิ่งกาน ซอ 3 ชั่วโมงบ่ได้อะ เออ น้องโน่นมาซอ 15 นาทีได้ละ แสดงว่าสูงามอะเนาะ อ๋อ แน่นอนกะ อ๋อ บ่าลังอย่างอันนั้นหันบ่แก้ววันนั้นน่ะ หยังบ่ หาเจ้าซอตังเมืองแป๊วอะ เนี่ยใหญ่เจ้า จะไปไปแต๊นะ เอ๊ะ ไหนก็มาดู เออ กำปิ๊กบ่าปิ๊กสักกำอะ ไทยเจ้า ไปเตยป้อแก้วปุ้นเนี่ย ป้อแก้วหุยมานั้นน่ะ โอ้ บ่เป๋นหยัง ถ้าแนมเปิ้นติดประจ๋ำเต๊อะ อี้ เฮาถึงจะไปตอยนะ อยู่ เออ บ้านเฮาก็บ่ใจ้มีใผ เฮาอยู่คนเดียว เอา เฮา ล่ะ นี่บ่มีกู้แหละ เออ บ่มี เออ น้องโน่นเป๋นสาวเจ้า โอ้ เป๋นสาว เนี่ยยาย บ่าเดี่ยวนี้สูเขายัง ยังหยังจังปี้ ยังกะ ยัง มันเป๋นใด ขอบคุณนะ บ่าเดี่ยวนี้ ขอบคุณป้อเลี้ยงตี้เอาอันนี้มาหื้อ ยังบ่ยังหันหาย ซอบ่เข้าหูจังปี้อะ มันเป๋นใด อ้อ ลองว่ามาดู ธัมโม สังโฆ สังฆัง กะละมัง ยังหยัง ยังหยัง ซอเรื่องกำเรื่อง